ลูกเรามานี่ก็ได้ แม่ห่างครัวตั๋วเนี่ย มึงไปตานกับเขาอ่ะ วันนี้วันเกิดตั๋ว แล้ววันเกิดเปิ้นอ่ะวันนี้ เออ นี่ไปตานหยัง ไปยามเช้านี่ยามก็ไปอ่ะเด้อ เออ อันนี้ ลาบกับต้มพะโล้ แล้วก็อันนี้ต้มกระดูกหมู อ๋อ ซุปกระดูกหมู เปล่า ผลไม้เนาะ แต่ว่าไปพัฒนาวัดน่ะ ที่ว่าคือไปเต้นน่ะ ตุ๊ลุง จะได้ แจ้งอีป้าน่ะนะ นี่หยัง ป้าเปิ้นชอบเอาเนี่ย จิ๊นงัว จิ๊นควาย อย่างเงี้ยไปตานเนาะ ไปตานหื้อ แต่เขาก็เข้าใจเนาะ เปิ้นตานหื้อคนที่เปิ้นฮักเนาะ พ่อแม่เปิ้นที่เปิ้นตายไปแล้วเนาะ เปิ้นก็อยากหื้อคนที่ฮักได้กินลำๆ ดีๆ ลำๆ เนาะ แต่ตุ๊เจ้าแกว่าเขี้ยวแกบ่ดี แหม เป็นเลียดเป็นจมคะ แจ้งกันนะ เออ เอาลาบมาตานเหมาะอ่ะ เขี้ยงในก็เคี้ยวบ่ปุดอ่ะ เขี้ยวก็บ่มีสักซี่อ่ะ จนวันนี้ยังใช้เขี้ยวปลอมน่ะ ตุ๊ลุงว่า แท้ เออ มันจะบาปบ่ เฮา เปิ้นจะแจ้งเฮานี่ เฮาไปนี่ เปิ้นแจ้งเฮาจะได้นี่ แท้อี แท้กะ ก็แกจะมีเขี้ยวเหรอ ตุ๊ลุง ถ้าเป็นผักเป็นไม้ หันได้ยินว่า ถ้าเป็นผักเป็นไม้นี่ เอ้า ง่ายกานี่ มาบ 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 ลื่นนี่ ใช่ป่ะ นี่อะไรเนี่ย อันนี้ นี่ไป เออ นี่ไปกินแน่นอนเนาะ สุมาแต่ตุ๊ลุง อยากลาบจิ๊นกับเฮา กินแล้วผัดกะหล่ำ เออ ไปละ ไปตายกับเขา เดี๋ยวแกจะเปลี่ยนใจ